హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అందరు ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నాను. సో చేంజ్ చేస్తున్నానంటే సాంగ్స్ వింటున్నా. సాంగ్స్ వినడం చాలా పిచ్చి, అంటే పిచ్చేం కాదు, వింటా, అప్పుడప్పుడు వింటాను. ఎట్లా అంటే ఇప్పుడు ఏదైనా వర్క్ చేసేటప్పుడు, పని చేసేటప్పుడు నాకు సాంగ్స్ ఉండడం చాలా ఇష్టం అనమాట. ఖాళీగా ఉన్న వింటాను. తర్వాత ఏదైనా మమ్మీ పని చెప్పినప్పుడు చేస్తుంటాను కదా, మా మమ్మీ పని చెప్పినప్పుడు చేస్తుంటా ఫ్రెండ్స్. పని చెప్పినప్పుడు నాకు కుట్టిగా చేయబుద్ధి కాదు కాబట్టి డిమాండ్ చేస్తాను మమ్మీని. ఒకటి ఏంటిదంటే, నాకు రిమోట్ ఇస్తూనే నేను పని చేసా అని. రిమోట్ ఎందుకంటే అది మా తమ్ముడు తీసుకుంటాడు, మా తమ్ముడు చూసుకుంటూనే ఉంటాడు కాబట్టి నేను మా మమ్మీని రిమోట్ అడిగితే రిమోట్ ఇస్తే చేసా అంటాను. ఎందుకంటే నాకు వర్క్ చేసేటప్పుడు సాంగ్స్ వింటే కొంచెం ఇంట్రెస్ట్ పెరిగి సాంగ్స్ మీద దృష్టి పెట్టి ఆ పని తొందర చేసేస్తాను అనమాట. కాబట్టి నాకు సాంగ్స్ వినడం ఇష్టం. ఇప్పుడు నేను హోంవర్క్ చేసేటప్పుడు కూడా సాంగ్స్ వింటాను, తర్వాత ఈవినింగ్ పూట వింటాను, తర్వాత నేను ఏ చిన్న పని చేసినా సాంగ్స్ వింటాను. ఫ్రెండ్స్, నేను పోయిన వీడియోలో మొన్న వీడియోలో అనుకుంటా చెప్పినాను ఫ్రిడ్జ్ ఎందుకు కొన్నామో ఒక వీడియో చేశాను. సో అది చెప్తున్నా ఈరోజు. ఏంటిదంటే, మేము ఫ్రిడ్జ్ ఎందుకు కొన్నామంటే, కొంచెం మా పప్పికి అప్పుడు లాక్డౌన్ టైంలో హెల్త్ బాగాలేకుండే అనమాట. కొంచెం ఫిక్స్ వచ్చినట్టు అయిండే, కదలలేకుండే, ఒక చెయ్యి కదలలేదు, చెయ్యి కాలో సరిగ్గా గుర్తులేదు కానీ కదలలేకుండే. సో అప్పుడు హాస్పిటల్కి తీసుకోకపోతే ఏమైందంటే ఐస్ పెట్టినాక కొంచెం మంచిగా అయింది. తీసుకొచ్చి ఇంటికి తీసుకొచ్చినాము. తర్వాత మళ్ళీ మిడ్ నైట్ మధ్యరాత్రి టైంలో కొంచెం అరిచి ఇంకా మళ్ళీ అది కాలు కదులుతలేకుండే. అందుకని అప్పుడు మాకు ఫ్రిడ్జ్ లేకుండా ఐస్ పెట్టాలి, ఐస్ ఏ నుంచి తీసుకురావాలో మాకు అర్థం కాలేదు. ఆ మిడ్ నైట్ పూట మా అత్తమ్మకు ఫోన్ చేసి ఐస్ కావాలంటే ఇంకా మా అత్తమ్మ ఐస్ ఇచ్చిండే. అంటే అర్ధరాత్రి పూటలో నేను మా డాడీ పోయి ఐస్ తీసుకొని వచ్చి దానికి పెట్టినాము. సో అప్పుడు మాకు అనిపించింది ఫ్రిడ్జ్ ఉండాలి, ఇలాంటి ప్రాబ్లమ్స్కి పనికొస్తుందని. ఇంకా మా పప్పికి ఇట్లా అయినప్పుడు కూడా అంత టెన్షన్ పడకుండా ఇంకా ఐస్ పెడితే అయిపోతుందిలే అని చెప్పేసి ఇంకా మేము ఫ్రిడ్జ్ అయితే తెచ్చుకున్నాము ఉండాలని అనుకొని. సో అందుకని మేము ఫ్రిడ్జ్ కొన్నాము, మా పప్పి కోసమే కొన్నాము అది కూడా. తర్వాత దానికి పిల్లలు కూడా ఉండే అప్పుడు, దాని పిల్లలకి దాని పాలు తాపొద్దంట అప్పుడు, కాబట్టి దాని పిల్లలకి మొత్తం సెర్లాకే. దాని పిల్లల్ని కూడా నేనే చూసుకుంటుంటే, దీన్ని కూడా నేనే చూసుకుంటే. సో దీనికి తినిపించేటప్పుడు తినలేదు ఫ్రెండ్స్, ఆ రోజు తినలేదు. మా డాడీ తినిపిస్తుండే, తినలేదు. నేను కూడా ఫస్ట్ స్పూన్తో తినలేదు. కానీ తర్వాత నేను చేతితో దానికి ఇట్లా తినిపించినారు, చిన్నపిల్లలకి తినిపించినట్టు. అప్పుడు తిన్నది. ఇంకా ఆ రోజు నుంచి 2-3 రోజుల వరకు నేనే తినిపించినాను. ఆ రోజు నుంచి నా దగ్గరనే ఉండే, ఎక్కువ నేనే చూసుకున్నాను. పండుకునేటప్పుడు నా దగ్గరనే వండుకుంటుండే, నేనే చూసుకుంటుంటే, నేనే పెడుతుంటే. ఎప్పుడు ప్రతిసారి అంటే దానికి పెడిగ్రీ నేనే పెడుతుంటేనే, దాని పిల్లలకి సెర్లాక్ నేనే తినిపిస్తుంటేనే. సో అట్లా చూసుకుంటుంటేనే. సో నాకేముంటుందంటే, అందుకని ఫ్రిడ్జ్ కొన్నాము అవసరమై. నాకైతే ఫ్రిడ్జ్ అంత ఇష్టం లేదు, మా డాడీ కూడా అసలు ఇష్టం లేదు, కానీ దానికోసమని ఐస్ కోసమని కొన్నాము. సో ఏంటిదంటే, నాకు ఏడ్చినా కూడా నేను అప్పుడు నాకు ఏంటిదంటే మనుషుల కన్నా ఎక్కువ అటాచ్మెంట్ ఎనిమల్స్తోనే ఉంటుంది. నేను మనుషులు చనిపోతే వాళ్ళకి ఏమన్నా అయితే కూడా పట్టించుకుంటాను, కానీ కళ్ళ నుంచి నీళ్ళైతే రావు, అంత బాధ అనిపించదు. కానీ జంతువులకైతే ఏమన్నా చెయ్యన్నా ఇట్లా జస్ట్ చెయ్యి ఇట్లా ఇరిగిపోయినట్టయినా, అదేమన్నా చనిపోయినా, నా నుంచి దూరం అయిపోతున్నా, అట్లా నేను పెంచుకొని వెళ్ళిపోతున్నప్పుడు నాకు చాలా బాధ అనిపిస్తుంది. కాబట్టి నాకు జంతువులకి చాలా అటాచ్మెంట్ ఉంటుంది. దానికి ఏ చిన్నగా అయినా అంటే ఇట్లా రోడ్డు మీద చనిపోయినట్టు పడుతుంది కదా, అప్పుడు కూడా నాకు చాలా బాధ అనిపిస్తుంది. జంతువులకి ఏమైనా అయితే నాకు చాలా కళ్ళ నుంచి ఆటోమేటిక్గా నీళ్ళు వస్తాయి. నేను ఎంత కంట్రోల్ చేసుకోవాలనుకున్నా కంట్రోల్ కాదు ఫ్రెండ్స్. సో అట్లా వెళ్తుంటుంది. నేను కూడా మా పప్పి కోసం ఛాన్సల్ చేసినాం, ఏడ్చిన. మొన్ననే కూడా ఏడ్చింటిని. దానికి ఏం కాలేదు, కానీ ఒక్కొక్కసారి అది చెయ్యి కదలదు. నేను దాని చెయ్యి ఇరిగిపోయిందేమో అనుకొని ఏడ్చినాను. తర్వాత నెక్స్ట్ డేనేమో అది చెయ్యి మంచిగా నడిచింది, ఉరుకులాడింది. నేను అనవసరంగా ఏడ్చినానని అనిపించింది నాకు ఎనిమల్స్కి అంత అటాచ్మెంట్ ఉంటుంది. అందుకని ఎనిమల్స్ ఈజీగా నా దగ్గర ఫ్రెండ్షిప్ చేస్తాయి, నేను చూసింది అదే. మామా
ఫ్రెండ్స్ మేమైతే ఇప్పుడే ఇంటికి వస్తున్నాం. సో మేము వేరే వేరే రూట్ నుంచి వచ్చేసినాం అనమాట, షార్ట్కట్ రూట్ నుంచి. ఇప్పుడు వేరే రూట్ నుంచి వెళ్తున్నాం. మా మమ్మీ మా తమ్ముడు ఇంకా వస్తున్నారు అలా మెల్లగా మాట్లాడుకుంటూ వస్తున్నారు. ఫ్రెండ్స్ చూడండి, పిచ్చోళ్ళు ఆడొస్తున్నారు, పిచ్చోళ్ళు. ఇప్పుడే ఇంటికి వచ్చినా, ఓపెనింగ్ చేస్తున్నా. కమాన్, ఇప్పుడు వస్తున్నారు పిచ్చోళ్ళు వచ్చిండ్రు ఫ్రెండ్స్. పిచ్చి హాయ్ పిచ్చి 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 నువ్వే. ఫ్రెండ్స్ నేను మా మమ్మీ ఏమైనా మా మమ్మీ పెద్ద పట్టించుకోదు, లైట్ తీసుకుంటుంది. ఎందుకంటే నేను మా మమ్మీ ఏంటి మమ్మీ నువ్వు నేను ఒకటేనా చీనారు ఈ ఒక్కటి కాదని నేను నీకు ముందే చెప్పిన. ఫ్రెండ్సే కదా. ఫ్రెండ్స్ ఇంకా వ్లాగ్ అయిపోయింది. సో మా వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. మా వీడియోని లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. సో మా వీడియోస్ కొత్తగా చూసేవాళ్ళు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకునే వాళ్ళు, దాని ద్వారా మీకు మేము ముందుగా అప్లోడ్ చేసే ప్రతి వీడియో నోటిఫికేషన్ మీకు ఖచ్చితంగా చెందుతుంది. సో ఈ రోజుకైతే బాయ్, మళ్ళీ రేపు కలుద్దాం.